করি আমি আইতার আর কান্দার আর তুকাইয়ার। বেইন সমস্যা, আমি ওষুধ চালাইতাম পারি না, পারি বালা এক দরা করি আর নাইলে করতাম পারি না। ওষুধ ওষুধ করি বার অইয়া গেছে। 8 দিন ধরি কুনু তাল্লাশ পাইয়ার না। আপনার মেয়ের বয়স কত? 20। আচ্ছা, আচ্ছা। 8 দিন থেকে নিখোঁজ না? ও, বুধবার থাকি, বুধবারে সকালে থাকি। নিখোঁজ। আইজ আরো বুধবার, আইজ 8 দিন ধরি কুনু পাত্তা পাইয়ার না, আমার বাচ্চা কুয়াই গেল। মানে আত্মীয় স্বজনের বাড়ি খোঁজাখুঁজি করছেন সব জায়গায়? ওই বাবা, ইটা তো কুনু খবর পাইছি না। কোনো জায়গায় নাই? না। আপনারা তো কান্না করছেন, আপনার বোনের খোঁজ পাচ্ছেন না কোথাও, না? কদিন হয়েছে? 8 দিন হয়ে গেছে। 8 দিন হয়ে গেছে। আপনার বোনের কি মানসিক কোনো সমস্যা ছিল? জি অয়। মানে মানসিক সমস্যা কিভাবে ছিল, মানে কি করতো সে? জি, মাথার সমস্যা। খালি আটে, খালি মাইনষর বাড়ি যায়। জিঞ্জুর দি বাইন্দা থই। হ্যাঁ। জিঞ্জুর দি বাইন্দা থইলে আরো বেশি সমস্যা করে। মানে জিঞ্জুর দি বাইন্দা থইলে আরো সমস্যা করে? জি অয়। তো সবসময় বাঁধা থাকে না, মানে ছাড়া থাকে সে? জি, এক সময় ছাড়িয়া দিলে গোসল উসল করাইতায়। মানে কথাবার্তা কি ভালো বলে সে? জি না। মাতে এক সময় বালা, এক সময় জো। মানে কখনো কখনো ভালো, কখনো কখনো খারাপ। জি অয়। বা গাইল্লাইবো, যে ছাতা দি একটা মারবো একজনরে। আচ্ছা, আচ্ছা। এখন কি চাচ্ছেন আপনারা, মানে কি চাচ্ছেন? জি, আমরা চাইয়ার আমরার বইন গুতা যার তারার ধর্মে ধরেতে আমরার বইন গুতা দিতা। হ্যাঁ। তুকাইয়া জহরিয়া। মানে আপনাদের বোনকে মানে চাচ্ছেন? জি অয়। হ্যাঁ। পরিবারের ওনার ছেলে কয়জন? আপনার ছেলে কয়জন? তিনজন। তিনজন ছেলে। জি অয়। তারা কি করেন? ও রুদো কাম কেউ কইলে যাইন। আচ্ছা, তিনজন ছেলে কি আপনার সাথে আছে? না, বড়জন গেছইন গি আগলা, আর হুরু দুইজন তা লইয়া আমি। ওজন মাইদম। এনে হুরু একজন। এরা কি চালাক আছে নাকি? জি না, ওলা। মানে সিধা সাদা? জি, সিধা সাদা। সিধা সাদা। আপনার স্বামী মারা গেছেন কতদিন হয়েছে? তা বয়স বা দিন বা কইব। বহুত দিন। জি। আচ্ছা, আপনার মেয়ে কোথায়? ও মেয়ে ছোট থেকে আমার। ও মেয়ে। আমার বইন বাড়িতেই তো। তোমার বোন বাড়িতেই তো? জি। আচ্ছা, আচ্ছা। তো তোমার নাম কিতা? হুসনারা। আর তোমার বোনের নাম? রাবিয়া। রাবিয়া। জি। আচ্ছা। তো তোমার বোন কিতা তোমার নাম ধরে ডাকতো নি না কিতা? আফা। তুমি বড়, আফা ডাকতো নি তোমারে? জি। তোমার লগে মাইরুর করতো নি? জি না। তার কিতা সমস্যা আছিল? এটা মাথার দোষ। মাথার দোষ আছে। জি। তুমি কিতা করো? জি, আমি কাম কাজ করি। কাম কাজ করো, বাড়ি করো না ভাড়া করো? ও, বাড়ি করি। তো এখানে এই যে ছবিটা আপনারা দেখেন, দেখে একটু খেয়াল রাখেন। এবং এই মেয়েটা হচ্ছে ফর্সা, উচ্চতা হয়তো 5 ফুট 6 ইঞ্চি হবে। দর্শক, আমরা এই মুহূর্তে অবস্থান করছি সিলেট সদরের 7 নং মোগলগাঁও ইউনিয়নের তালুকপাড়া গ্রামে। তালুকপাড়া গ্রামের মৃত আব্দুল মুহিত সাহেবের মেয়ে। সেই মেয়েটি দীর্ঘ 8 দিন থেকে নিখোঁজ অবস্থায় রয়েছে। আমরা যেই পরিবারকে নিয়ে আজকে হাজির হয়েছি, খুবই অসহায়, দারিদ্র, খেটে খাওয়া একটি পরিবার। ওনার সন্তান যারাই আছেন, তারা মেধা সম্পন্ন না, অনেকেরই মানসিক রোগ রয়েছে, সমস্যা রয়েছে। এবং আমরা যাদেরকে সরল সহজ বলি, সে ধরনের সন্তানগুলো। তিনি এই সন্তানগুলোকে আগলে রেখে কোনোভাবে খেয়ে দেয়ে চলছিলেন, কিন্তু হঠাৎ করে গত বুধবারে, আজকে আরেক বুধবার, 8 দিন প্রায় রানিং, সেই মেয়েটি নিখোঁজ হয়ে গেছে। অসহায় মা, দারিদ্র এই মা সর্বোচ্চ চেষ্টা করছিলেন যে তাকে খুঁজে পাওয়া যাবে কিনা। আত্মীয় স্বজন, গ্রামগঞ্জে সব জায়গায় খোঁজাখুঁজি করেও কিন্তু সন্তানের সন্ধান পাচ্ছেন না, যার ফলে অবশেষে আমাদের সাথে যোগাযোগ করেছেন। আমরাও আল্লাহর ওয়াস্তে এবং আল্লাহ এবং আল্লাহর রাসূলের নির্দেশ মনে করে এই অসহায় পরিবারের পাশে এসে দাঁড়িয়েছি। যদি কোনো ভাই, কোনো বোন সন্ধান পেয়ে থাকেন, তাহলে অবশ্যই তাদের মোবাইল নাম্বারটি আমরা এখানে দিয়ে দিয়েছি, সরাসরি আপনারা তাদের সাথে যোগাযোগ করবেন। আমরা নাম্বারটি আপনাদেরকে বলে দিচ্ছি, যে নাম্বারে আপনারা যোগাযোগ করবেন, 01722062661। এই নম্বরটি হচ্ছে তাদের, যিনি রাবিয়া বেগম, বয়স 20, আজ 8 দিন থেকে নিখোঁজ রয়েছে, তার মা বা তার বোনদের। এখানে তার আরো বোনরা আছেন, দেখেন তাদের দিকে তাকালেই বোঝা যায় তারা কোন অবস্থার মধ্যে, কোন পরিবেশের মধ্যে তারা বর্তমানে আছেন।